นี่ก็คือกวางป่าเด้ กวางป่าบ้านโคกสะอาด ตำบลนาตาลละนี่ ตอนเช้ามื้อนี้ผู้ข้าพาเบิ่งกวางป่าเด้ กวางป่านี่ก็มีทั้งน้อยทั้งใหญ่เด้ หลายหลายหลายเด้ ตัวนอนอยู่ก็มีเด้ มีเขา มีเขา กวางป่าบ้านโคกสะอาด ตำบลนาตาลละนี่ กวางน้อยกวางยืนก็มีเด้ นี่ กวางยืนก็มีเด้ กวางนอนก็มี มีแต่กวาง อันนี้กวางตัวผู้เด้ เพิ่นนอนนี่ กวางมีเขานี่คือกวางตัวผู้ละนี่ เห็นว่าเพิ่นก็ทอดเขาก็เป็นเด้ เขาเจ้าเว้า ถึงเวลาเพิ่นก็เขามันสิหล่นเด้ หล่นแล้วเพิ่นก็สิปลูกใหม่เด้ นี่ กวางมีทั้งน้อยทั้งใหญ่ กวางนี่ก็ได้ น้อยก็มีใหญ่ก็มีเด้ กวางเสียคนได้ กวางเสียมวล บ้านโคกสะอาด ตำบลนาตาลละนี่ นี่เพิ่นนี่ใหญ่กว่าหมู่เนาะ กวางเขายาวนี่ กวางเขายาว กวางเขางาม ว่าง่าย บริเวณหม่องนี้ มีหม่องเดียวได้กวางอันนี้ กวางน้อยกวางใหญ่ กวางเสียมวลเพิ่นนี่ ตอนเช้ามื้อนี้ผู้ข้าพาเบิ่งกวางเนาะ นี่กวางใหญ่นี่ก็เขายาวเพิ่นน่ะ เพิ่นมีเขายาวกว่าหมู่ได้ มีแต่เดียวนั่นละกวางนอนนี่ เพิ่นยังบ่ลุกได้ เพิ่นยังนอนอยู่ได้ นอนเคี้ยวเอื้องอยู่ได้กวางตัวนี้ กวางตัวอื่นเริ่มยืนแล้ว เริ่มยืนแล้ว เพิ่นเริ่มยืนแล้ว ตัวนี้นอนต่อ กวางตัวนี้เพิ่นย่างมาหาผู้ข้าได้ กวางเลย เพิ่นย่างมาหาได้ เอ้า เพิ่นย่างมาหาได้กวางเลย ย่างมาใกล้จะได้ เพิ่นจะมาดมฮอดกล้องเฮาได้ กวางตัวนี้ นี่ กวางใหญ่ตัวนี้ก็ได้ มามื้อนี้เห็นกวางใหญ่นี่มื้อนี้ หากคาดว่าจะเป็นกวางตัวผู้เบิ่งแล้ว หรือตัวเมียบ่ สงสัยบ่แม่นตัวผู้ดอก ตัวเมีย มันบ่มีเขาเนาะ มันบ่มีเขา ตัวนี้มีเขา สงสัยจะเป็นกวางผู้ตัวนี้ ตัวเขามีนี่ นี่แหละกวาง บ้านโคกสะอาด ตำบลนาตาลเนี่ย กวางนอน กวางนอน กวางนอนมีเขา อยู่บ้านโคกสะอาด ตำบลนาตาลเนี่ย ผู้ข้าพาเบิ่งกวางนอนได้มื้อนี้ กวางนอนเด้ นี่แหละกวางนอน ไผบ่จักผู้ข้าพาเบิ่ง กวางนอนน่ะนี่ กวางนอน กวางน้อย กวางน้อยก็มีเด้ น้อยก็มีในกวางนี่ กวางใหญ่ก็มีตัวเดียวแล้วนี่ มีเขา มีเขา กวางมีเขาคือกวางตัวผู้ล่ะนี่